హాయ్ ఫ్రెండ్స్, నా పేరు సుకుమార్. మొదటగా నా వీడియో ఎవరైనా చూస్తున్నట్లయితే ఈ టాపిక్ మీకు ఎలాగో అనిపించిందో తర్వాతనే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అయితే అసలు ధర్నాలు ఎవరు చేస్తారు అనే విషయం పైన స్పష్టంగా తెలుసుకుందాం. ధర్నాలు చేయడానికి కారణాలు ఏంటి? మొదటగా ధర్నాలు ఎవరు చేస్తారు? అణచివేతకు గురవుతున్న వారు సరైనటువంటి వసతులు కల్పించలేకపోవడంతో ధర్నాలు చేస్తారు. ఇది ఒక వ్యక్తి అణచిపెడితే, ఒక వ్యక్తి పైన అణచివేయబడుతుంటే ఆ వ్యక్తి తిరిగి పోరాటం చేయడమే, తన ఆవేదనను, నిరాశను వ్యక్తం చేయడమే ధర్నా రూపంలో మనం వ్యక్తం చేస్తాం. అలాంటి విషయమే ఇప్పుడు రైతుల విషయంలో చాలా గగ్గోలంగా చేస్తుంది ప్రభుత్వాలు. ఇటు రాష్ట్ర ప్రభుత్వము, అటు కేంద్ర ప్రభుత్వం. కేంద్ర ప్రభుత్వం ఏమని చెప్తుందంటే, అసలు మాకు రావాల్సిన వాటానే ఇంకా మాకు తెలంగాణ రాష్ట్రం ఇవ్వలేదని కేంద్ర ప్రభుత్వం అంటుంది. మరి రాష్ట్ర ప్రభుత్వం ఏమంటుంది? అసలు మేము అమ్ముతేనే రాష్ట్ర ప్రభుత్వం తీసుకోలేదు అని అంటుంది. నిజము ఎంతవరకు అబద్ధం అనే విషయాన్ని కూడా మనం ఒకసారి తెలుసుకో. ఇప్పుడు రాష్ట్రంలో ఉన్నటువంటి వివిధ సంఘాల రైతు నాయకులు మోడీ ప్రభుత్వం పైన తీసుకొచ్చిన నల్ల చట్టాలను రద్దు చేయాలని దేశవ్యాప్తంగా మనకు ఢిల్లీ సరిహద్దు ప్రాంతంలో సుదీర్ఘంగా సంవత్సరం పాటు ధర్నాలు చేసి నల్ల చట్టాలను వెనుక తీసుకుపోయే విధంగా చేసిండ్రు. మరి ఇదే మాదిరిగా మన తెలంగాణ రాష్ట్రంలో ఒకవైపు వరి వేయొద్దు, వరి వేస్తే ఉరితాడు, మీకు రైతు బంధు ఇవ్వను, మళ్ళీ మీకు రైతు బంధు ఇస్తాను, భయభ్రాంతులకు, ఎక్కడ లేని అశ్లీలతకు తెలంగాణ రాష్ట్ర ప్రభుత్వం గురి చేస్తుంది. సరే, గురి చేస్తుంది, బాగుంది. మరి గురి చేసిన ఎందుకు ఈ భయభ్రాంతులకు గురి చేస్తుంది ప్రజలను? ఇప్పుడు మనం ప్రాజెక్టులు కట్టింది, తెలంగాణ రాష్ట్రం ఏర్పడింది, నీళ్లు నియామకాలే అన్నం, బాగుంది. మరి ఆ ప్రాజెక్టులు కట్టినాక ఆ ప్రాజెక్టుల కింద వరి వేయకపోతే ఏమేయాలి? ఆ నీళ్ళని ఎటు మళ్ళిస్తున్నారు? అసలు తెలంగాణ రాష్ట్రము ఏ ఉద్దేశంతో ఏర్పడింది? మరి తెలంగాణ రాష్ట్రము, ఈ తెలంగాణలో రైతుల ఆత్మహత్యలు ఎందుకోసం జరుగుతున్నాయి అనే విషయాన్ని కూడా మనం ప్రతి ఒక్కరము విశ్లేషణ చేయాలి. ఒకవైపు అసలు తెలంగాణ రాష్ట్రం ఏర్పడ్డాక అసలు రైతులు సీఎంకు లేఖ రాసి చనిపోవడం ఏంది? అసలు తెలంగాణ రాష్ట్రం ఏర్పడ్డాక మా గోస ఎవరు వినడం లేదు అంటని సయాన ఒక రైతు మన తెలంగాణ ముఖ్యమంత్రి శ్రీ చంద్రశేఖరరావు గారికి ఒక లేఖ రాసి ఆత్మహత్య చేసుకోవడం జరిగింది. అంటే తెలంగాణ రాష్ట్రంలో ఎంత శశశ్యామలంగా మారుతుంది? అసలు శశశ్యామలంగా మారుతుందా, లేకపోతే ఇంకా అసలు ఎట్లయిపోతుంది అన్నది కూడా మనకు అర్థం చేసుకోవాలి. ఒకవైపు విద్యార్థుల గోస అదే విధంగా ఉంది. రోజు రోజుకు నిరుద్యోగులు వాళ్ళ ఆవేదనను వ్యక్తం చేయలేక ఎందరో యువకులు ఆత్మ బలిదానాలు చేసుకుంటున్నారు. మరి తెలంగాణ ఎందుకోసం ఏర్పడ్డట్లు, ఎవరు లబ్ధి పొందుతున్నారు, సరైన ఫలాలు ఎవరికి అందుతున్నాయి అనే విషయాలను కూడా మనము అంచనా వేయాలి.